오늘은 지난 영상에 이어 마음 챙김의 시 뒷부분을 마저 읽어드릴게요. 누구나 저마다의 시가 있다는 말을 좋아합니다. 여러분은 마음 한켠에 자리한 여러분에게 말을 걸어오는 시가 있으신가요? 시를 통해 잊고 있던 순수함을 만나실 수 있기를 바랍니다. 이번 주도 수고 많으셨습니다. 편안한 밤 보내시길 바래요. 흐르는 강이 흐르듯이 살고 싶다. 자신이 펼쳐나가는 놀라움에 이끌려 흘러가는 나무들이 잎을 꺼내고 있다. 무언가 말하려는 듯이. 새로 난 싹들이 긴장을 풀고 퍼져나간다. 그 푸르름에 어딘지 모르게 슬픔이 있다. 나무들은 다시 태어나는데 우리는 늙기 때문일까? 아니다. 나무들도 죽는다. 해마다 새로워 보이는 비결은 나무의 나이테에 적혀 있다. 여전히 매년 5월이면 있는 힘껏 무성해진 숲은 끊임없이 살랑거린다. 작년은 죽었다고 나무들은 말하는 듯하다. 새롭게 시작하라고. 새롭게. 날개. 그토록 높은 곳에서 그렇게 오래 떨어지고 추락했으니 어쩌면 나는 법을 배울 충분한 시간을 갖게 될지도. 게슈탈트 기도문. 나는 나의 일을 하고 너는 너의 일을 한다. 나는 너의 기대에 부응하기 위해 이 세상에 있는 것이 아니다. 너는 나의 기대에 따르기 위해 이 세상에 존재하는 것이 아니다. 너는 너, 나는 나. 만약 우연히 우리가 서로를 발견하게 된다면 그것은 아름다운 일. 만약 서로 만나지 못한다고 해도 그것은 어쩔 수 없는 일. 내가 있는 곳에 도달하기 위해서는, 내가 있는 곳에 도달하고 내가 없는 곳으로부터 벗어나기 위해서는 기쁨이 없는 길을 통과할 수 있어야 한다. 내가 모르는 것에 이르기 위해서는 무지의 길을 지나가야만 한다. 내가 갖지 못한 것을 갖기 위해서는 무소유의 길을 걸어가야만 한다. 너 자신이 아닌 것에 가닿기 위해서는 내가 아닌 길로 가야만 한다. 내가 모르는 것이 내가 아는 유일한 것이고, 내가 소유하고 있는 것은 내가 소유하지 않은 것이며, 내가 있는 곳은 내가 없는 곳이다. 조용히 기다려라. 그리고 희망 없이 기다려라. 왜냐하면 희망은 잘못된 것에 대한 희망일 것이기 때문이다. 사랑 없이 기다려라. 왜냐하면 사랑은 잘못된 것을 얻기 위한 사랑일 것이기 때문이다. 진정한 믿음과 진정한 사랑과 진정한 희망은 바로 기다림 속에 있다. 모두 괜찮아질 것이고 모든 것이 괜찮아질 것이다. 그녀는 내려놓았다. 그녀는 내려놓았다.
생각하지 않고 말하지 않고 그저 내려놓았다. 그녀는 두려움을 내려놓았다. 판단을 내려놓았다. 머리 주위에 무리지어 모여드는 선택들의 합류 지점을 내려놓았다. 자신 안에 망설임위원회를 내려놓았다. 모든 옳아 보이는 이유들을 내려놓았다. 전적으로 그리고 완전히 머뭇거림 없이 걱정 없이 내려놓았다. 누구에게 조언을 구하지도 않았다. 내려놓음에 대한 책을 읽지도 않았다. 경전을 찾아 읽지도 않았다. 그녀는 그냥 내려놓았다. 자신을 주저하게 하는 기억들을 내려놓았다. 앞으로 나아가는 걸 가로막는 모든 불안을 내려놓았다. 계획 세우는 일과 그것을 완벽하게 실천하기 위한 모든 계산을 내려놓았다. 그녀는 내려놓겠다고 약속하지 않았다. 그것에 대해 일기를 쓰지도 않았다. 일정표에 예정일을 적어놓지도 않았다. 공개적으로 선언하거나 신문에 광고를 싣지 않았다. 내려놓기 위해 일기예보를 확인하거나 오늘의 운세를 읽지 않았다. 그녀는 그냥 내려놓았다. 내려놓아야 할지 분석하지 않았다. 그 문제를 의논하기 위해 친구들을 부르지 않았다. 5단계 영적 치료 과정을 수료하지도 않았다. 기도문이나 만트라를 외지도 않았다. 그녀는 한마디도 하지 않았다. 그냥 내려놓았다. 그 일이 일어났을 때 주위에 아무도 없었다. 박수도 축하도 없었다. 누구도 그녀에게 고마워하거나 칭찬하지 않았다. 누구도 아무것도 알아차리지 못했다. 나무에서 떨어지는 잎사귀처럼 그녀는 그저 내려놓았다. 아무 노력도 없었다. 아무 몸부림도 없었다. 그것은 좋지도 않았고 나쁘지도 않았다. 그것은 그저 그것일 뿐이었고 단지 그러할 뿐. 내려놓음의 공간 안에서 그녀는 모든 것을 순리에 맡겼다. 작은 미소가 그녀의 얼굴에 떠올랐다. 가벼운 바람이 그녀를 스치고 지나갔다. 그리고 태양과 달이 영원히 빛났다. 사물들의 경이로운 진실. 사물들의 경이로운 진실. 그것이 내가 날마다 발견하는 것이다. 모든 것은 있는 그대로의 그것이다. 이 사실이 나를 얼마나 기쁘게 하는지 누군가에게 설명하기는 어렵다. 나에게는 그것만으로도 충분하다는 것을. 완전해지기 위해서는 존재하는 것만으로도 충분하다. 지금까지 나는 적지 않은 시를 썼다. 물론 앞으로도 더 많이 쓸 것이다. 내가 쓴 모든 시가 그 한 가지를 말하지만 각각의 시마다 다르다. 존재하는 것은 저마다 다른 방식으로 그것을 말하기에.
가끔 나는 돌 하나를 바라본다. 돌이 느낌을 가지고 있는지 생각하지는 않는다. 돌을 나의 누이라고 부르며 시간을 낭비하지도 않는다. 대신 나는 그것이 하나의 돌로 존재해서 기쁘다. 그것이 아무것도 느끼지 않아서 좋다. 그것이 나와 아무 관계도 아니어서 좋다. 때로는 바람이 부는 소리를 듣는다. 그리고 느낀다. 바람 부는 소리를 듣는 것만으로도 태어난 가치가 있구나. 내 인생 최악의 날에. 내 인생 최악의 날, 할 수 있는 일이 아무것도 없고 눈물마저 고갈되어 내 몸이 바싹 마른 물항아리처럼 텅 비었을 때 나는 밖으로 나가 레몬나무 옆에 섰다. 그리고 엄지손가락으로 잎사귀 하나의 먼지를 문질러 주었다. 그런 다음 그 서늘하면서도 윤기 나는 잎을 뺨에 대었을 때 소스라치게 놀란 그 강렬한 생의 향기. 나는 걷는다. 나는 걷는다. 나는 넘어진다. 나는 일어난다. 그러는 동안 나는 계속 춤춘다. 최고의 노래. 모든 노래 중에서 최고의 노래는 고요 속에서 들리는 새소리. 하지만 먼저 그 고요를 들어야 한다. 더 느리게 춤추라. 회전목마 타는 아이들을 바라본 적 있는가? 아니면 땅바닥에 떨어지는 빗방울 소리에 귀 기울인 적 있는가? 펄럭이며 날아가는 나비를 뒤따라간 적은, 저물어가는 태양빛을 지켜본 적은. 속도를 늦추라. 너무 빨리 춤추지 말라. 시간은 짧고 음악은 머지않아 끝날 테니. 하루하루를 바쁘게 뛰어다니는가? 누군가에게 인사를 하고서도 대답조차 듣지 못할 만큼. 하루가 끝나 잠자리에 누워서도 앞으로 할 100가지 일들이 머릿속을 달려가는가? 속도를 늦추라. 너무 빨리 춤추지 말라. 시간은 짧고 음악은 머지않아 끝날 테니. 아이에게 말한 적 있는가? 내일로 미루자고. 그토록 바쁜 움직임 속에 아이의 슬픈 얼굴은 보지 못했는가? 어딘가에 이르기 위해 그토록 서둘러 달려갈 때 그곳으로 가는 즐거움의 절반을 놓치는 것이다. 걱정과 조바심으로 보낸 하루는 포장도 뜯지 않은 채 버려지는 선물과 같다. 삶은 달리기 경주가 아니다. 속도를 늦추고 음악에 귀 기울이라. 노래가 끝나기 전에. 고양이는 옳다. 날마다 고양이는 무엇을 기억하는가? 추위를 피해 안으로 들어가는 길, 가장 따뜻한 지점과 먹을 것이 있는 위치를 기억한다. 고통을 안겨주는 장소와 적들,
애를 태우는 새들, 흙이 뿜어내는 온기와 모래의 쓸모있음을, 마룻바닥의 삐걱거림과 사람의 발자국 소리, 생선의 맛과 우유 핥아먹는 기쁨을 기억한다. 고양이는 하루의 본질적인 것을 기억한다. 그 밖의 기억들은 모두 무가치한 것으로 여겨 마음속에서 내보낸다. 그래서 고양이는 우리보다 더 깊이 잔다. 너무 많은 비본질적인 것들을 기억하면서 심장에 금이 가는 우리들보다. 산다는 것에 대해. 산다는 것은 농담이 아니다. 진심을 다해 살지 않으면 안 된다. 예를 들어 한 마리 다람쥐처럼 사는 일 외에는 아무것도 기대하지 않을 만큼, 사는 일이 가장 중요한 일이 될 만큼. 산다는 것은 농담이 아니다. 진심을 다해 삶에 다가가지 않으면 안 된다. 예를 들어 두 손이 뒤로 묶이고 등은 벽에 밀쳐진 것처럼 절실하게, 혹은 흰 옷과 보호 안경을 걸치고 어느 실험실 같은 곳에 들어가 아무도 그 일을 강요하지 않았는데도 전에 한 번도 만난 적 없고 얼굴도 모르는 그 누군가를 위해 목숨을 바쳐야 하는 것처럼 절실하게. 비록 살아있는 일이 가장 사실적이고 가장 아름다운 것임을 잘 알면서도 진심을 다해 살지 않으면 안 된다. 예를 들어 70살이 되었어도 올리브나무를 심을 만큼, 후손을 위해서가 아니라 죽음을 두려워하긴 하지만 죽음을 믿지 않기 때문에, 살아있다는 것이 죽음보다 더 소중한 일이기 때문에. 가령 지금 심각한 병에 걸려 수술을 받아야 하는데 그 흰 침대에서 다시 못 일어나게 될지 모른다 해도, 다소 이른 떠남을 생각하면 슬프지 않을 수 없다 해도, 그래도 재미있는 농담을 들으면 여전히 웃을 것이고, 비가 내리는지 창밖을 볼 것이고, 가장 최근의 뉴스를 여전히 궁금해하지 않겠는가. 가령 우리가 지금 싸울 가치가 있는 무엇인가를 위해 최전선에 있는데 전투의 첫날 그 첫 번째 일격으로 얼굴을 땅에 파묻고 그대로 쓰러질지도 모른다. 하지만 죽어가면서도 우리는 분노와 호기심 속에 궁금해하지 않겠는가. 몇 년 동안 끌어질지도 모르는 그 전쟁의 결말이. 가령 감옥에 갇혔는데 나이가 50살 가까이 되었다 해도, 게다가 철문이 열려 자유롭게 될 때까지 아직 18년을 더 갇혀 있어야 한다고 해도, 그렇다 해도 우리는 바깥 세상과 함께 숨쉬지 않겠는가. 세상 속 사람들, 동물들, 문제들, 그리고 얼굴에 부는 바람과 함께. 그러니까 감옥벽 너머에서 펼쳐지는 세상과 함께. 그러니까 자신이 지금 어떤 상황에 놓여 있든 어디에 있든 마치 죽음이 존재하지 않는 듯 살아야 하지 않겠는가. 너를 안아도 될까?
너를 안아도 될까? 네가 다 잘하기 전에 한 번 더. 그리고 너를 사랑한다고 말해도 될까? 네가 언제나 알 수 있게. 너의 신발끈을 한 번 더 내가 묶게 해줘. 언젠가는 너 스스로 묻겠지. 그리고 네가 이 시기를 회상할 때 내가 보여준 사랑을 떠올리기를. 내가 옷 입는 걸 도와줘도 될까? 내가 너의 고기를 잘라줘도 될까? 내가 탄 수레를 끌어도 될까? 내가 선물을 골라줘도 될까? 어느 날 내가 나를 보살필 수도 있겠지. 그러니까 지금은 내가 널 보살피게 해줘. 나는 네가 하는 모든 작은 일들의 일부가 되고 싶어. 오늘 밤 내가 너의 머리를 감겨줘도 될까? 욕조에 장난감을 넣어도 될까? 너의 작은 10개 발가락을 세는 걸 도와줘도 될까? 너에게 수학을 가르쳐 주기 전에. 내가 야구팀에 들어가기 전에 너에게 한 번 더 공을 던져줘도 될까? 그리고 한 번 더 너의 곁에 서도 될까? 네가 넘어지지 않게. 우리 한 번 더 우주선을 타자. 주르라는 행성까지. 골판지로 만든 우리의 로켓이 더 이상 우리 몸집에 맞지 않을 때까지. 네가 산을 오르는 걸 도와주게 해줘. 등산하기에는 내가 아직 너무 작을 동안만. 너에게 이야기책을 읽어주게 해줘. 네가 어리고 아직 시간이 있을 동안. 나는 그날이 올 걸 안다. 네가 이 모든 일들을 혼자서 할 날이. 내가 기억할까? 내 어깨에 목말 탔던 걸. 우리가 던진 모든 공들을. 그러니까 내가 널 안아도 될까? 언젠가 너는 혼자서 걷겠지. 나는 하루라도 놓치고 싶지 않다. 지금부터 내가 다 자랐을 때까지. 마야 안젤루는 인생은 숨을 쉰 횟수가 아니라 숨 막힐 정도로 벅찬 순간을 얼마나 많이 가졌는가로 평가된다라고 말했다. 숨 막히게 사랑한 순간이 얼마나 많았는가. 숨 막히게 달려간 순간, 숨 막히게 껴안은 순간, 영혼을 회복시켜준 접촉이, 혹은 자신의 존재를 채울 무엇인가에 그토록 몰입한 순간이. 그 순간들을 사는데 너무 늦은 때는 없다. 누구나 저마다의 시가 있다. 생의 뒤편 어딘가에 적어놓고 온 현실을 살아가느라 잊어버린 순수의 시가. 예이츠가 말했듯이 인간은 여러 현을 가진 악기와 같으며 그중 몇 줄은 일상생활의 좁은 관심사들에 의해 소리를 내지만 나머지 현들은 사용되지 않고 잊혀진 채로 있다. 우리에게 말을 거는 시가 있고 문학적 실험을 추구하는 시가 있다. 물론 그 두 가지가 조화를 이룬 시도 있지만 심장을 건드리는 시는 확실히 우리에게 말을 걸어오는 시이다. 삶에 대해 말할 때 우리가 읽는 시가 그런 시들이다.